మనకుటి మనం ఎక్కడికి వెళ్తున్నాం? ఫిష్ నాట్ ఫిష్. వీఆర్ గోయింగ్ టు సీ రైన్డీర్. మనం రైన్డీర్ ని చూడడానికి వెళ్తున్నాం. సరేనా? మమ్మీ అను అన్న రాణి. లెట్ దెమ్ కమ్. మమ్మీ వస్తుంది చూడు. క్యాప్ కూడా పెట్టుకోలేదు మమ్మీ. చలి లేదేమో మమ్మీకి. ఎక్కడికి వెళ్తున్నాం మనం? రైన్డీర్ చూడడానికి. రైన్డీర్ ఇప్పుడే ఇచ్చేసావు వాళ్ళకి తినడానికి. హలో తుని తుని Pricey. Bye-bye. ఇప్పుడు మన సిటీ అవుట్స్కట్లోకి వచ్చేసాము. ఇంకా ఉన్నది మన ఇక్కడ నుంచి రుత్తిన్ అని ఒక ప్లేస్కి వెళ్తున్నాము. సో అక్కడైతే కొంచెం స్నోస్ అన్ని పడి బాగానే ఉంది. అంతా హిల్ స్టేషన్స్ అనమాట. ఇక్కడ ఏముండదులే, టౌన్లో అయితే స్నో ఏముండదు. అక్కడికి వెళ్ళి చూద్దాం. 2 days ముందు అక్కడ బాగా స్నో ఉంటుంది మనం వెళ్ళినప్పుడు. చూద్దాం కన్నా ఈసారి స్నో ఉంటుందో లేదో అక్కడ. లాస్ట్ టైం డాడీ మమ్మీ వెళ్ళినప్పుడు బాగా ఎక్కువ ఉండింది స్నో. చిన్నగా స్టార్ట్ అయింది అంతా. చూసావమ్మా చిన్నగా రైట్ సైడ్ రోడ్లో అంతా కనిపిస్తుందా? లెఫ్ట్ సైడ్ చూడు, ఐస్ చూస్తావా రోడ్ మీద? ఇక్కడ రోడ్ని చూడమ్మా, రోడ్ సైడ్ని చూడు. రోడ్ కాదు, సైడ్స్ని చూడు. ఇక్కడ నుంచి కొంచెం దూరమేమ్మా, మనం ఇంకా ముందుకు వెళ్తూ మనకి చూడొచ్చు. సరేనా? ఒక 5 minutes మనకి హిల్ స్టేషన్ మొదలవుతాయి. అక్కడ కొండ పైన అంతా మంచి ఉంటుంది. రైట్ సైడ్లో పోలీస్ స్టేషన్ ఉంది. ఇదో మా రైట్ సైడ్లో కనిపించేది పోలీస్ స్టేషన్. వెల్ష్లో ఏమంటారు? హెడ్లు. వెల్ష్లో హెడ్లు ఉంటారు. హెడ్లు. పోలీస్లో తెలియదమ్మా. పోలీస్ని ఏమంటారని నీ ఫ్రెండ్ని అడుగు. ఇక్కడి నుంచి ఇంకా ముందుకు వెళ్తూ చిన్నగా మనకి స్నో ఐస్ కనిపిస్తూ ఉంటుంది. ఇప్పుడు ఈ లెఫ్ట్ సైడ్లో ఉన్న గోడ మీద అంతా మనకి ఐస్ సరిగ్గా కనిపిస్తుంది. కెమెరాలో కనిపిస్తుందని తెలియదు, కానీ చూస్తుంటే మనకు కనిపిస్తూ ఉంటుంది. కొంచెం ముందుకు వెళ్తే మొత్తం స్నో అయ్యి ఉంటుంది. ఈ లెఫ్ట్ సైడ్ కనిపించే రోడ్ మీద పేమెంట్ మీద మొత్తం స్నో కాదు, ఐసే. చలి ఉంటుంది, -5, -7 వరకు ఉంటుంది, కానీ స్నోఫాల్ లేదు. దానివల్ల ఆ కనిపించే వైట్ స్నో అంతా 1 week ముందు పడినవే. కన్నా మొన్న మేము ఇక్కడ వచ్చినప్పుడు ఇక్కడ అంతా స్నో ఉండేదమ్మా. ఆ కొండ మీద ముందు కనిపించింది అంతా స్నో ఉండేది, మొత్తం వైట్గా ఉండేది. మొత్తం పోయింది. వైట్ షిప్స్ చూసావు కొన్ని? అసలు ఏం లేవు. 2-3 days నుంచి స్నోఫాల్ లేదు కదమ్మా, అందుకని అట్టా ఉంది. కనిపిస్తుంది అంతా స్నో అయ్యాయి. లెఫ్ట్ సైడ్ చూడు, ఆ ఇంటి ముందు అంతా చూడు, వైట్ కలర్లో మొత్తం స్నో అయ్యాయి. మొన్న డాడీ మమ్మీ వచ్చినప్పుడు మొత్తం స్నో ఉండేది అమ్మ. రోడ్ మీద ఈ సైడ్లో ఈ చెట్ల మీద అంతా వైట్గా ఉండేది. రోడ్ పైన ఉండదమ్మా. రోడ్ పైన వాళ్ళు సాల్ట్ వేస్తారు. స్నో ఉండే ట్రైల్ చేయలేము కదా, అందుకని
కంపెనీ వాళ్ళు రోడ్ మీద సాల్ట్ను డీఐస్లో చల్లుతారు. సాల్ట్ ఉందా? సాల్ట్ వేయిస్తారు రోడ్ మీద. మనం తినే సాల్టా? సేమ్ అలాంటిదే. ఉన్నది అదే సాల్ట్ అమ్మా. సాల్ట్ వేస్తే ఐస్ ఉండదు, ఐస్ కరిగిపోద్ది. అందుకని హాయ్ కునిన్ని. ఎక్కడికి? హెచ్చాలి. ఎటు తెలీదా? మరి పద చేచు స్లోగా. Oh, is it? Hello. పింజని ఇటు చూడమ్మా. మనకి కుഞ്ഞని తీస్తున్నా తీస్తున్నా. How are we all doing? These ones are hungry. Yeah.
more for everybody. Ladies. There you go. A little bit more. There you go. What's a little bit more down here? అయిపోయిందా ఫాస్ట్ గా తింటుంది. అది తీసి అలా కొంచెం కొంచెం నోట్లు పెట్టివ్వాలి. అప్పుడు బాగా చిన్నగా తింది. మీది భయపడి అది దాని పక్క కూడా పోవట్లేదు నువ్వు చూడు. Oh, that's the way out. Auntie Tal's getting the marshmallows now. We'll tell you some of them, but we're going straight back to the car. ఫోటో కాదురా. -4 ఇక్కడ. మనం అక్కడ 0. మనం వచ్చినప్పుడు రెక్సంలో 0 ఉండింది. ఇప్పుడు -4 అయింది. నాకు టైర్ సౌండ్ తెలుస్తుంది. టైర్స్ తెలుస్తుంది. అక్కడ కింద మట్టి ఉంది కదా, మట్టి ఐస్ కూడా మిక్స్ అయ్యి దాంట్లో రబ్ అయి వస్తుంది. నేను బ్రేక్ కూడా